박서진입니다. 안녕하세요. 안녕하세요. 이렇게 남자 손에서 옹성어라 나무 없이 한끼 사랑을 채워 밤에 구름 가득던 그런 세월이 여차이런가 웃지 마라 내가 길에 우수한 사투리에 너가 울어 나 똑같은 내 인생 풍악소리 뒤로 옮기고 안녕하세요 안녕하세요 우리 함께 노래 불러요 웃지 마라 내가 길에 우수한 사투리에 이만 너가 울고 난 똑같은 내 인생 풍악소리 뒤로 옮기고 우리 함께 노래 불러요 안녕하세요 안녕하세요 우리 함께 노래 불러요 아유 감사합니다. 다시 한번 인사드리도록 하겠습니다. 저는 장고춤에서 노래하는 가수 제2대 현역가왕 박서진입니다. 안녕하세요. 세계라면 축제 초대해 주셔서 진심으로 감사드립니다. 이렇게 뜻깊은 자리에 초대해 주셔서 진심으로 감사드리고 오늘 이 자리에 박서진 정말 잘 왔다 생각하시면 큰 박수 한번 치겠어요? 감사합니다. 감사합니다. 아유 잘생기게 뭐가 잘생겨요. 이쁘게 뭐가 이뻐요. 아유 그런 부끄러운 얘기는 많이 해주셔서 또 고맙고 아유 감사합니다. 아유 노래 잘한다는 얘기도 아유 저는 드릴 게 없어요. 그렇게 많이 혹시 여러분들은 좋아하시는 라면이 어떤 라면 좋아하세요? 신라면? 박서진 너 라면? 서진 라면? 저는 개인적으로 너구리를 제일 좋아하거든요. 그래서 저도 오늘 누나 마이크 잡고 있는 줄 알았어요. 목소리가 어떻게 그렇게 큰가 모르네. 전 너구리를 개인적으로 좋아하는데 그래서 오늘도 집에 가서 너구리를 끓여 먹을까 합니다.
첫 곡으로 송은 선생님의 나팔꽃 인생 들려드렸고, 계속해서 이번에는 박서진의 노래를 한 곡 들려드릴까 하는데, 박서진의 노래 중에서 유일하게 조금씩 알려지는 노래가 있습니다. 진아야 들려드리도록 하겠습니다. 그만해주세요. 한때는 사랑했던 사람, 한때는 죽고 살던 사람, 이제는 남이 되어 곁에 없지만, 그래도 나는 아직도 나는 사랑 떠났지만, 오늘도 어김없이 밤을 설치네. 그저께 밤도 어저께 밤도 어디서 원한이 있을까. 어쩌다가 우연이라도 좋아. 진아야 다시 한번 보고 싶구나. 진아야 내가 널 사랑했나 봐. 한때는 사랑했던 사람, 한때는 죽고 살던 사람, 이제는 남이 되어 곁에 없지만, 그래도 나는 아직도 나는 사랑 떠났지만, 오늘도 어김없이 밤을 설치네. 그저께 밤도 어저께 밤도 어디서 원한이 있을까. 어쩌다가 우연이라도 좋아. 진아야 다시 한번 보고 싶구나. 진아야 내가 널 사랑했나 봐. 어쩌다가 우연이라도 좋아. 진아야 다시 한번 보고 싶구나. 진아야 내가 널 사랑했나 봐. 내가 널 사랑했나 봐. 진아의 노래 괜찮아요? 아, 감사합니다. 앞으로 진아야 노래 많이 사랑해 주시면 감사하겠습니다. 어제 비가 많이 와서 그런지 기온이 많이 뚝 떨어진 것 같아요. 공연 보시기엔 춥지 않으세요? 괜찮으세요? 아우, 그래도 여러분들이 감기 걸리실까봐 걱정이 됩니다. 아니 근데 아까 딱 도착해서 내리니까 바다 냄새가 쭉 나더라고요. 그래서 이 동네가 무슨 동네인지 이렇게 바다 냄새가 그래 나나 했더니 알고 보니까 기장이더라고요. 아유, 나는 진짜 어딘지 모르고 이렇게 내리고 이게 눈 한잔 하셨어요? 라면 국물에다가? 그 바다가 경상도 사투리로 뭐라는 줄 아세요? 갱물이라고 하잖아요. 갱물. 갱물. 그 요즘에 얼마 전에 그 갱물에 들어갔다 왔거든요. 물질한다고. 그래서 그런지 몸이 이상하게 많이 난다 진짜. 현악가왕에서 여러분들 덕분에 제가 우승할 수 있었습니다.
그래서 이번에는 현악가왕에서 불렀던 노래를 들려드릴까 하는데 광대 들려드리도록 하겠습니다. 마이크 소리 조금만 더 올려주시면 감사하겠습니다. 광대 들려드리겠습니다. 남들이야 즐거워서 껄껄 웃지만 모두들 신이 나서 춤을 추지만 나 몰래 아픈 사연 가슴에 안고 웃으며 노래한다 분당차고 머리에다 누렇게 요새 연지곤지 곱게 지고 분단차하고 찌그러진 깡통에 인생을 홀로 춤을 춘다 두둥기 두둥실 어디 광대가 몸짓으로 웃음을 주고 근심만을 사랑내게 여기 주며 괴로움도 슬픔도 모두 잊은 채 홀로 춤을 춘다 두둥기 두둥실 어디 광대가 어디 광대가 이 신나는 분위기 그대로 신나시는 만큼 앉은 자리에서 엉덩이와 실을 주려고 들어주시고 두 손을 좀 박수 쳐주시고 하시는 곡이 나오면 큰 소리로 따라 불러주시면 감사하겠습니다. 준비되셨어요? Let's go! 잘 있거라 힘자랑
앵콜! 앵콜 나올 줄 알고 하나 더 가져왔어요. 진심으로 감사드립니다. 정말 마지막 곡 들려드리고 인사드릴 텐데, 제가 내려가고 더 멋있는 가수분들이 이제 차례차례로 올라오실 겁니다. 그때 그러니까 여러분들 어차피 집에 가도 할 일 없으시잖아요. 그러니까 끝까지 즐겨주시면 감사하겠습니다. 저는 이제 마지막 곡 들려드리고 인사드릴 텐데, 집이 없으세요? 그래, 어차피 집도 없는데 여기서 끝까지 놀다가 하세요. 저도 어차피 부산에 계속 있을 거예요. 내일 부산 현악가왕 콘서트가 있어가지고 부산에서 자고 현악가왕 콘서트를 할 거여가지고, 만약에 오늘 공연이 부족하다 하시면 내일 부산 백스코에서 현악가왕 콘서트가 하거든요. 그러니까 오셔서 공연 보시고 표만 사주시면 돼요. 그리고 만약 또 부족하다 하시면 매주 토요일 살림남 본방사수 꼭 해주시고, 매주 화요일 MBN 한일 토텐쇼 꼭 본방사수 해주시면 감사하겠습니다. 저는 마지막 곡 들려드리고 인사드리겠습니다. 감사합니다. 우정자로만 만나보세. 아리아리 이 고개로 넘어간다. 너희들이 꽃밭을 왜 안 열고 아주 난이 동네 내려온다. 짐을 짓고 정들이 오기만 기다린다. 아리아리